މިނިސްޓްރީގެ ފަރާތުން ވެސް ހަމަ ވަރަށް އެއްބާރުލުން ހަމަ ދިން ހަމަ ވަރަށް ބައިވަރު މީހުން. ދެން އައިސް އަދި ހާއްސަކޮށް އަޝްރަފް ހަމަ އަބަދުވެސް ހަމަ ކޮންސްޓެންޓްލީ އަހަރެން ކޮންމެ ސީނެއް ނެގުމުގެ ކުރިން އައިސް އެ އެއްޗިހިގަ ހުންނަ އެ ކުދިކުދި ކަންތައްތައް ރަނގަޅުކޮށްލަން މިސާލަކަށް މިހެން މިހެން އަދި ހަދާލައިފިއްޔާމު. ދެން އެންމެ މީގެ ނިންމުން އަދި އެތައް ގޮތަކަށް މި ފެއްޓިއިރު ހަގީގަތުގަ މި ސްކްރީން ޕްލޭގެ ނިންމުން މާ ދޭތެރޭ އަޅުގަނޑު ޕާސަނަލީ ހިތްހަމަ ނުޖެހޭތީ ހަމަ ޒައްރެއާ އަޝްރަފާ އަޅުގަނޑާ ހަމަ ވާހަކަ ދައްކައި ޑިސްކަސް ކޮށްގެން މި ކުރިއަށް ދާނީ ކިހިނެއްތޯ ނިންމާނީ. ދެން my take was very different. މުޅިން އެހެން ގޮތަކަށް ފައިސަލް އަބަދުވެސް އޭގެ ނިންމުން ގެންގުޅެން ބޭނުންވި. އެކަމަކު އަޝްރަފާ ޒަރީރުއާ ބޭނުންވި ގޮތަށް ދެން އަސްލު ހަގީގަތުގަ އެ ކަންނޭނގެ ރަނގަޅު. އެ ގޮތަށް ނިންމީމަ ކަންނޭނގެ އަސްލު މިހާރު އޭނދީ އެހާ ވަރަށް ވެސް. އެހެންވީމަ I think it's a good, it's ހަމަ ވަރަށް ކީކޭ ބުނާނީ އުފާވޭ މިހާރު ބަލާލީމަ. މި ސްކްރީން ޕްލޭ ކުރިއަށް ދިޔައިރު ހަމަ މި ފޯ ސްޓްރިންގ މި ކަންތައްތައް ވީމަ، ފޯ ސްޓްރިންގގެ މި ކަންތައްތަކުގެ މި އަޅުގަނޑު ރައްޓެއްސެއް ވެސް ހަމަ ރީސެންޓްލީ އެ ދުވަސްވަރާ ހަމަ ދިމާވެފަ އިނީ ކުއްޖަކު ފޯސްޓަ ކޮށްގެން. އެހެންވީމަ އޭތި ވަރަށް ބޮޑަށް މި ރިލޭޓް ކުރެވުނެ. ދެން އެ އެކްސްޕީރިއެންސް، އޭނަގެ އެކްސްޕީރިއެންސް ވެސް ހުރީ ކޮންމެސް ވަރަކަށް ކިޔާދީފަ. އެހެންވީމަ އިޓް ވޯޒް މީތި ގެންނާނީ، މީތި ޑިލިވަރ ކުރާނީ ކިހިނެއްތޯ ވަރަށް ބޮޑަށް ވިސްނި. ދެން އެންމެ ބޮޑު މި ބޮޑަށް ވިސްނި ކަމަކީ އަސްލު މީގަ ޗައިލްޑް އާޓިސްޓަކަށް ގެންނަ ކުދިން އެ ލެވެލްއަށް ޕަރފޯމް ކުރެވޭނެ ބާވައޭ. ދެން ހުއްޓަ ޒީވް ފުރަތަމަ އައި ދެތިން ދުވަހު، ފުރަތަމަ ދެތިން ދުވަހު އިޓް ވޯޒް ވެރީ ހަމަ ވެރީ ސައިލެންޓް. ހަމަ ޒީވް ވެސް ހަމަ ވަރަށް ސައިލެންޓް ކޮށް ދިޔައީ. ގޮސްގެން ދެން ހަމަ އައި ތޯޓް އަޝްރަފް ކައިރި ބުނީ މީ ވާނެ ބާއޭ. ދެން މިހެން ކުރިއަށް ދިޔައިރު އައި ސޯ އޭނަ އެކަލަ އިންޓްރެސްޓް ހުރިކަން. އެއްދުވަހު ކޮންވަސޭޝަނެއް ތެރޭ he was very interested in doing this. އެހެންވީމަ ދެން މަޑުމަޑުން ކުޑަކޮށް އެމީހުންނަށް އެކްސަސައިޒްތަކާ އެއްޗެހި ހަދާލަދިނީމަ I knew that he can pull it off.